반갑습니다. 오늘은 제가 미스터 보쌈에서 마늘 보쌈 한번 시켜봤어요. 그리고 미니 막국수하고 된장국하고 밥 한 공기. 오늘 또 맛있게 한번 먹어볼게요. 좋아요, 구독 한 번씩 부탁드릴게요. 마늘도 넣고. 맛있겠죠? 음. 깻잎살. 저는 쌈이 너무 좋아요. 맛있다.
음. 보쌈을 넣고 새우젓 조금 넣고 덜어 넣으면 돼. 마지막 쌈. 와, 어떡하겠네. 뭐야? 한 개밖에 없네. 두 개인 줄 알았는데. 아,
된장국. 또 먹다. 자, 오늘 또 맛있게 잘 먹었습니다.